بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على من بعثه الله رحمة للعالمين، وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين. أما بعد، السلام عليكم ورحمة الله وبركاته. ލޮބުވެތި އަޚުންނާ އުޚްތުން، އަޅުގަނޑުމެން ޤަދީމީ ވާހަކަ މި ސިލްސިލާގަ ކުރިއަށް މިގެންދަނީ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަޅުގަނޑުމެންނަށް ކިޔާދެއްވާފައިވާ، ބަޔާންކޮށްދެއްވާފައިވާ، ކުރީ ޒަމާނުގެ ކުރީގެ އުއްމަތްތަކުގަ ހިނގާފައިވާ ބައެއް ހާދިސާތަކުގެ މައްޗަށް ބަލާލަ. މިއިން ކޮންމެ ވާހަކަޔަކީ ވެސް، ކޮންމެ ހާދިސާއަކީ ވެސް ޢިބްރަތުން ފުރިފައިވާ ހާދިސާއެއް. އަދި ހަމަ އެހެންމެ މިއިން ކޮންމެ ހާދިސާއަކީ ޞައްޙަ މަގުން އަޅުގަނޑުމެންނާ ހަމައަށް އައިސްފައިވާ ޞައްޙަ ރިވާޔަތެއް. މިފަހަރުގެ މި ހާދިސާ ވެސް އަޅުގަނޑުމެން މި ބަލާލަނީ، އާދެ، އިމާމް ބުޚާރީއާ އިމާމް މުސްލިމް އަދިވެސް އެނޫން ޙަދީޘް ޢިލްމުވެރިން ނެރުއްވާފައިވާ ވަރަށް ގިނަ ޢިބާރާތްތަކުން، އެއް ޢިބާރާތް އަނެއް ޢިބާރާތް ތަފްޞީލު ކޮށްދޭ ޢިބާރާތްތަކުން ރިވާކުރައްވާފައިވާ މަޝްހޫރު ވާހަކައެއް. އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހު ބަޔާން ކުރައްވަނީ އެކަލޭގެފާނު އަޑުއެއްސެވި ކަމަށް ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނިކޮށް. ނުވަތަ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުން އެކަލޭގެފާނު ރިވާ ކުރައްވާފަވަނީ ބައެއް ރިވާޔަތްތަކުގަ. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ ޅަ އިރުގަ، މާނައަކީ އެންމެ ކުޑައިރުގަ، މާނައަކީ ހަމަ ވިހޭ ތަނާހެން ވާހަކަ ދެއްކީ ތިން މީހެކޭ މީސްތަކުންގެ ތެރެއިން. އެއީ ޢީސާ ބުން މަރްޔަމް ޢަލައިހިއްސަލާމް، ޢީސާގެފާނާ އަދި ޞާޙިބް ޖުރައިޖެއް. އަދި މި ޙަދީޘްގެ ބާކީ ބައިގަ އެހެން ކުއްޖެއްގެ ވާހަކަވެސް އެ ބަޔާންވެގެން އައިސްފަވޭ. ބައެއް ރިވާޔަތްތަކަށް އަޅުގަނޑުމެން ބަލާލާ އިރުގަ އެބަ ހުރޭ އޭގެ އިތުރުން ވެސް، މާނައަކީ މި ތިން ފަރާތުގެ އިތުރުން ވެސް ބައެއް ފަރާތްތަކުގެ ވާހަކަ، އޭގެ ތެރެއިން ބައެއް ވާހަކައަކީ ޞައްޙަ، އަނެއް ބައި ވާހަކައަކީ ޞައްޙަ ނޫން ވާހަކަ. ކޮންމެއަކަސް ޖުރައިޖްގެ ވާހަކަ ދެން ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުގަ ބައެއް ރިވާޔަތްތަކުގަ ޞަޙާބީ ބޭކަލުން ސުވާލު ކުރެއްވެވީމަ، އަނެއް ބައި ރިވާޔަތްތަކުގަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ސީދާ ބަޔާން ކުރައްވަން ފައްޓަވަނީ. ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރައްވަނީ ޖުރައިޖަކީ އެއީ އަޅުވެރި ޒާހިދު ބޭކަލެއް ގޮތުގަ. ވަރަށް އަޅުވެރި. މާނައަކީ އޭނައަށް އަޅުކަން ކުރުމަށްޓަކާ ވަކިން ޞައުމާއެއް ނުވަތަ އަޅުކަން ކުރާ ތަނެއް ހަދާގެން އެތާނގަ މަތީގަ މީސްތަކުންނާ ގުޅުން ކަނޑާލާގެން އަޅުކަމަށް ހުސްވެ ހުރި އަޅުވެރި ޒާހިދު މީހެއް މީ. ކޮންމެއަކަސް ކަންތައް ދިމާވާ ގޮތަކީ އޭނަ އެއްދުވަހަކު ނަމާދުގަ ހުއްޓާ މަންމަ އައިސް ގޮވާލަނީ އޭ ޖުރައިޖޭ. ޖުރައިޖަށް ގޮވާލަނީ. ޖުރައިޖު ހުރީ ނަމާދު ކަމަށްވާތީ އޭނަ ހިތާ ހިތާ މި ކިޔާލަނީ އޭ އަޅުގެ ވެރި ރައްބޭ، މަންމައެއް ދެން ނަމާދެއް. ކޮންމެއަކަސް ނަމާދާ ވީ ފަރާތަށް ހުސްވެ ނަމާދު ކުރުމަތީ ދެމިހުރީ. ދެވަނަ ދުވަހުވެސް މަންމަ އައިސް ހަމަ އެފަދައިން ގޮވާލަނީ ޖުރައިޖަށް. އެކަމަކު ހަމަ ޖުރައިޖު ހުރީ ނަމާދުގަ ކަމަށްވާތީވެ، ސުންނަތް ނަމާދު ކަމަށްވާތީ ޖުރައިޖު ނަމާދު ކުރުމަތީ ދެމިހުރީ. ތިންވަނަ ދުވަހުވެސް ކުރިން އަޅުގަނޑު ދެންނެވި ފަދައިން އެގޮތަށް އެކަން ތަކުރާރުވެގެން ދިޔުމާ އެކުގަ ޖުރައިޖުގެ މަންމަ ޖުރައިޖު އިޖާބަ ނުދިނުމުގެ ސަބަބުން މަންމަ ދުޢާ މި ކުރަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ނުބައިކަން ބޮޑުވެގެންވާ، ހުތުރުކަން ބޮޑުވެގެންވާ ދުޢާއެއް ނޫން އަސްލުގަ. ހަރުކަށި ދުޢާއެއް ނޫން، ހަލާކު ކުރެއްވުމަށް، ނެތި ކުރެއްވުމަކަށް ކުރާ ބާވަތުގެ ދުޢާއެއް ވެސް ނޫން. ވަރަށް ގިނަ ފަހަރަށް މައިން ބަފައިން ދަރިންގެ މައްޗަށް އެކުދިން ނުކިޔަމަންތެރިވީމަ، ހަރުކަށި ދުޢާތައް ނުވަތަ ބަދު ބަސްތައް ރައްދު ކުރަމުން ދާކަން އަޅުގަނޑުމެން ދަންނަން. އެހެންނަމަވެސް، ޖުރައިޖުގެ މައިމީހާގެ މި ދުޢާޔަކީ އެވަރުގެ ބަހެއް ނޫން. އެ މައިމީހާ ދުޢާ ކުރިނަމަ އެ ދަރިފުޅު ފިތުނަވެރިވެގެން ދާން އެކަމުގަ. އެހެންނަމަ އެކަން ވެސް އެގޮތަށް އިޖާބަ ކުރެވިގެން ދިޔައީ ސަބަބަކީ މައެއްގެ އަދި ބަފައެއްގެ ދުޢާ ދަރިންގެ މައްޗަށް އެއީ ހުރަހެއް ނެތި އިޖާބަ ކުރެވޭނެ ކަމެއްކަމަށް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރައްވާފައި. ކޮންމެއަކަސް އެ މަންމަ މިކުރާ ދުޢާޔަކީ ﷲ ގެ ޙަޟްރަތުގަ ދަރިފުޅު މަރު ނުގަންނަވާނދޭ، ޒިނޭ ކުރާ އަންހެނުން ކުރެ އަންހެނެއްގެ މޫނު ނުވަތަ ޒިނޭ ކުރާ އަންހެނުންގެ މޫނު ދައްކަވާފަ ނޫނިއްޔާ. ބައްލަވާ އިނގޭތޯ، ޖުރައިޖުގެ މައިމީހާ ދެކެނީ ދަރިފުޅަށް ލިބޭ އަދަބެއްގެ ގޮތުގަ ޒިނޭ ކުރާ އަންހެނެއްގެ ފާޙިޝް ޢަމަލު ހިންގާ ކަސްބީ އަންހެނެއްގެ މޫނު ފެނުން ވެސް. ދެން ބައްލަވާ ނިވާކަން ކުޑަ ގޮތުގަ ނުވަތަ މުޅިން އޮރިޔާން ޙާލުގަ ތިބޭ މި ފަދަ ފާޙިޝް ކަންކަމުގެ އަހުލުވެރިން ދެކުމަކީ އެއީ ޙަޤީޤަތުގަ މޮޅުކަމެއް ނޫން، އަރާމެއް އުފަލެއް ނޫން، އެއީ ޢުޤޫބާތެއް. އެހެންވީމަ ޖުރައިޖުގެ މައިމީހާ މި ދެކެނީ އެފަދަ އަންހެނެއްގެ މޫނު ފެނުން ވެސް މުއުމިނަކަށް އެއީ އަދަބެކޭ، އަނިޔާއެކޭ، ނުވަތަ ޢުޤޫބާތެކޭ، ނުވަތަ ނުކިޔަމަންތެރިވުމުގެ އަދަބެއް ގޮތުގަ. ރެޔާ ދުވާލު އަޅުގަނޑުމެންގެ ތެރޭގަ މި ވިސްނުމުގަ މި ނަޒަރު ހިންގަމުންދާ ކިތައް މީހުން އަޅުގަނޑުމެންގެ ތެރޭގަ އުޅޭތޯ ވިސްނާލަން އެބަޖެހޭ. ޚާއްޞަކޮށް ޒުވާން ކުދިންގެ ތެރޭގަ. މީ އަޅުގަނޑުމެންނަށް ނޭނގި ތިބެނަމަވެސް އަޅުގަނޑުމެންގެ އަމިއްލަ ނަފްސަށް ޢުޤޫބާތެއް ލިބިގަތުން ޙަޤީޤަތުގަ. އެހެންވީމާ، ވިސްނަވާ އިނގޭތޯ، މިފަދަ ކަންކަމުން އަޅުގަނޑުމެން މުޖްތަމަޢު ސަލާމަތް ކުރުމަށްޓަކާ މިފަދަ ވާހަކަތަކުން އަޅުގަނޑުމެން ޢިބްރަތް ލިބިގަންނަން މި ޖެހެނީ. ކޮންމެއަކަސް، ޖުރޭޖުގެ މައިމީހާގެ މި ދުޢާގެ އަޑު ޖުރޭޖުވެސް އަހާފަ މިއޮތީ ނަމާދަށް ހުރި ކަމުގަ ވިޔަސް. މިތަނުން އަޅުގަނޑުމެން ފާހަގަކޮށްލަން ޖެހޭ މުހިއްމު ނުކުތާއެއް އެބައިން، މައިމީހާގެ ބަހަށްތޯ އިޖާބަ ދޭނީ ނުވަތަ ސުންނަތް ނަމާދު ކުރިޔަށް ގެންދާންތޯ؟ ޝައްކެއްވެސް ނެތް، ޝަރީޢަތުގަ ޙުކުމަކީ އެއީ، އަޅުގަނޑުމެންގެ މި ދީނުގަ ޙުކުމަކީ އެއީ، މައިމީހާގެ ގޮވާލުމަށް އިޖާބަ ދިނުން ވާޖިބުވެގެން ވާނެ. ސުންނަތް ނަމާދެއް ކުރުމަށްވުރެ. ފަރުޟު ނަމާދެއްގަ އޭނަ ހުއްޓާ މައިމީހާ ގޮވާލި އިޖާބަ ދޭކަށް ނުޖެހޭނެ. އެހެންނަމަ ސުންނަތް ނަމާދެއްގަ ހުއްޓާ މައިމީހާ ނުވަތަ ބައްޕަ ގޮވާލާފި ކަމަށް ވާނަމަ އިޖާބަވެސް ދޭން ޖެހޭނެ. ކޮންމެއަކަސް، ޖުރޭޖުގެ ވާހަކަ ބަނީ އިސްރާއީލުންގެ ތެރޭގަ ވަރަށް ޢާއްމުވެގެން ގޮސް، އެ ޖުރޭޖުގެ އަޅުވެރިކަމާ ޒާހިދުކަމުގެ ވާހަކަ ވަރަށް ބޮޑަށް ދެކެވެމުންދޭ. ބޮޑަށް ވާހަކަތަކަށް ބުރަވެވޭ އިރުގަ ފެންނަނީ އަޅުވެރި ޒާހިދު މީހެއް ގޮތުން. ކޮންމެއަކަސް މީވެސް އެންމެ ރަނގަޅު ގޮތެއް ނޫން. ރަހުބާނިއްޔަތަށް ގޮސް ހުސްވެ މުޅިން މީސްތަކުންނާ ވަކި ހުސް އަޅުކަމަށް ގޮސް ހުސްވުމަކީ، އަޅުކަން ކުރަމުން މީސްތަކުންނާ މުލާޒަމާ ކުރަމުން މީސްތަކުންގެ ޙާޖަތްތައް ފުއްދާ ދެމުން އުޅޭ މީހާ އެއީ މާތްވެގެންވާ އަސްލު މީހަކީ. ކޮންމެއަކަސް، ބަނީ އިސްރާއީލުންގެ ތެރޭގަ ޖުރޭޖުގެ އަޅުވެރިކަމުގެ ވާހަކަ ދައްކަމުން ދައްކަމުން އެމީހުން އެންމެން އެކަމާ ޙައިރާން ވެގެން އެ ވާހަކަ ދައްކާ އުޅެ، ޒިނޭ ކުރާ އަންހެނުން ކުރެ، މަޝްހޫރު އަންހެނަކު އުޅޭ، އޭނަގެ ރީތިކަމުން މިސާލު ޖެހޭ އެމީހުންގެ ތެރޭގަ. ރީތީގެ މިސާލު ޖެހުމަށްޓަކާ މިސާލު ޖަހާ އުޅޭ ޒިނޭ ކުރާ ކަސްބީ އަންހެނެއް. އެ އަންހެން މީހާ އެމީހުންގެ ކައިރިއަށް ބަނީ އިސްރާއީލުންގެ ޖަމާޢަތުގެ ތެރެއަށް ގޮސް މި ބުނަނީ، ތިމަން ބޭނުން ވެއްޖެއްޔާ ޖުރޭޖު ފިތުނަވެރިކޮށްލަފާނެ، ތިމަންނަގެ މައްލަވާގަ ނުވަތަ އަވާގަ ޖައްސަފާނަމޭ. އޭނަގެ ރީތިކަމަށްޓަކާ އޭނަ ހުންނަނީ އޭނަ ފެނިފަ. ބައްލަވާ އިނގޭތޯ މުޖްތަމަޢުގެ ޙާލަތު އެއްގޮތް. މީ ހަމަ އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގެވެސް ޙާލަތު އޮންނަ ގޮތެއް. ތިމަންނަ ބޭނުން ވެއްޖެއްޔާ އަޅުވެރި ޒާހިދު ޖުރޭޖު ހައްލާލެވިދާނެ ބުނީމަ، އެންމެން އެކީގަ މި ބުނަނީ ކުޅަދާނައޭ ނިކަން އެކަން ކޮށްލަބަލާށޭ. މީ އަބަދުވެސް ލާދީނީ މީހުން، ކުފުރުގެ އަހުލުވެރިން، އުރެދުންތަކުގެ އަހުލުވެރިންގެ އަމާޒަކީ. ޞާލިޙު ތަޤްވާވެރި އަޅުވެރި މީހުން މިފަދަ ކަންކަމުގަ ޖައްސުވައިގެން އެމީހުންނަށް މަލާމާތްކޮށް ފުރައްސާރަކޮށް، އެމީހުން އެބައިމީހުން، މާނައަކީ މި ލާދީނީ މީހުންތައް ކޮށް އުޅޭ ކަންތައް އަޅުވެރި ޒާހިދު ދީންވެރި މީހާގެ ފަރާތުން ފެނުނު ކަމުގަ ދައްކައިގެން އެކަމުގެ ނުބައިކަން ބޮޑުކޮށްގެން ވާހަކަ ދެއްކުން. އޭރު ރެޔާ ދުވާލު މިބައިމީހުން އެތައް ވަރަކަށް އެ ފާފަތައް ކުރަމުން ދާއިރުގަވެސް އަދި މުޖްތަމަޢުގަ އަގެއް އަބުރެއް އެމީހުންގެ ނެތްއިރުގަވެސް. ކޮންމެއަކަސް އަންހެން މީހާ ޖުރޭޖު އަޅުކަމުގަ ހުއްޓަ ގޮސް އެކި ގޮތްގޮތުން އޭނަ ކުރިމަތިލާ ހުށަހެޅުންތައް ހުށަހެޅިގަންނަން މަސައްކަތްކުރި. އެހެންނަމަވެސް އަޅުވެރި ޒާހިދު އެ އަޅުވެރިޔާ އެއްގޮތަކަށްވެސް އެ އަންހެން މީހާ ދިމާޔަށް އެނބުރިވެސް ނުލި. އޭނައަށް އެއްވެސް ސަމާލުކަމެއް ނުދިނުމުން އެންމެ ފަހުން އެ އަންހެން މީހާގެ އެ ފޮނި ބައިސާޔަށް އެއްވެސް އަގެއް ނެތްކަމަށް ބެލެވުނީމާ، ދިއުމުގެ ކުރީގަ އާއްމުކޮށް އެ ސައުމާގެ ކައިރި އަޅުކަން ކުރުމަށްޓަކާ ހަދާފައިވާ މަޢުބަދުގެ ކައިރިއަށް އައިސް އުޅޭ ބަކަރި ގެރި އެއްޗެހި ހުއިހިއްޕާ އުޅޭ މީހަކު އޭނަޔަށް މި އަންހެން މީހާ ހުށަހެޅިގަނެގެން އެ މީހާ ހައްލުވާލައިގެން ކޮންމެއަކަސް މި އަންހެން މީހާ ބަލިވެ އިނދެ އޭނާ ވިހައިފި. ވިހެއުމާއެކު އޭނާ ސުވާލު މި ކުރެވެނީ ކާކުގެ ކުއްޖެކޭ؟ އޭނަ ބުނަމުން ދިޔައީ މީ ޖުރޭޖުގެ ކުއްޖެކޭ. ކޮންމެއަކަސް މި ޖެހުނީ ބޮޑުތާނގަ. މީ ވަރަށް ގިނަ ފަހަރަށް މުޖްތަމަޢުގަ ވަރަށް ވައިގަ ހިފާނެ ކަމެއް. އަޅުވެރި މީހަކާ ބެހޭގޮތުން ތޯތޯ އެއްވެސް މީހަކު ވާހަކައެއް ދައްކާލައިފިއްޔާ، ދީނީ މީހަކާ ބެހޭގޮތުން، ދީންވެރި މީހަކާ ބެހޭގޮތުން ތޯތޯ އެއްވެސް މިކަހަލަ ވާހަކައެއް ދައްކާލައިފިއްޔާ، ވަރަށް ފޯރި ހިފާނެ. ޚަބަރުތަކުގަވެސް ކިޔަމުން ދާނީ މިވެނި ސިފައެއްގަ ހުރި މީހަކު އެވެނި ކަހަލަ ކަމެއް ކޮށްފިއޭ. ދީންވެރި ކުލައެއް އެމީހެއް ކިބައިން ފެންނަ ކަމަށް ވަންޏާ ނުވަތަ އެމީހަކީ ދީނީ ކަންކަމުގަ އުޅޭ މީހެއް ކަމަށް ނުވަތަ ކީރިތި ޤުރުއާނާ އަދި އިސްލާމް ދީނާ މިފަދަ ކަންކަން މީސްތަކުންނަށް އުނގަންނައިދިނުމަށް ކަންކަމުގަ އުޅޭ ފަރާތެއް ކަމަށް ވާނަމަ. ކޮންމެއަކަސް އެބައިމީހުން އެކަމާ އަރައިގެން ރުޅީގަ ޖުރޭޖުގެ އަޅުކަން ކުރަން ހަދާފަހުރި ސައުމާ ތަޅާ ސުންނާފަތިކޮށް، ޖުރޭޖު ގެނެސް ތަޅާ އަދަބުދީ ހަދާފަވޭ. އެކި ރިވާޔަތްތައް އެއްގޮތަށް ވަރަށް ހުތުރު އެއްޗިތައް ގޮވާ، ތިމަންމެން ހީކުރީމޭ ވަރަށް ޒާހިދު އަޅުވެރި މީހެއްކަމަށް. އެކަމަށް ބަލާ ބަލާށޭ ފާޖިރު މީހާގެ މަކަރުވެރިކަމާ، ނުބައިކަމާ، ނުލަފާކަން. މި ހުރިހާ އެއްޗެއް ގޮވަމުން ދިޔައިމާ ޖުރައިޖު ސުވާލު ކުރަނީ ކިހިނެއް ވެގެންހޭ ތި އުޅެނީ؟ ކޮންކަމެއްހޭ ވީ؟ އެމީހުން ބުނަނީ ޒިނޭ ކުރީއޭ. މިއޮތީނުހޭ ދަރިފުޅު. ބައްލަވާ އަޅުވެރި ޒާހިދު މީހާގެ ޙާލަތު، ޖުރޭޖުގެ ޙާލަތު. ޖުރޭޖު މި ދަންނަވަނީ އެމީހުންނަށް ގެންނާށޭ ކުއްޖާ. އެއަށްފަހުގަ އަވަސްވެގަތީ ކޮންކަމަކަށްތަ؟ ޒުވާބު ކުރާކަށް ނޫން، ބަހުސް ކުރާކަށް ނޫން، ދުނިޔެވީ ޙުއްޖަތަކުން އެކަން ކަށަވަރު ކޮށްދޭކަށް ނޫން. މިފަދަ ބޮޑު ތުހުމަތަކުން އަރާގަނެވޭނީ ސިއްރާ ފާޅު މޮޅަށް ދެނެވޮޑިގެންވާ، ޙައްޤަށް ނަޞްރު ދެއްވާ އިލާހުގެ މަދަދު ލިބިގެންކަން ކަށަވަރުވާތީ ވުޟޫ ކުރައްވައިގެން ވިދާޅުވަނީ މަޑުކުރައްވާށޭ. ދެ ރަކުޢަތުގެ ނަމާދަކުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަޟްރަތުގަ އިބްތިހާލުވެ މުނާޖާ ދަންނަވާ އެކަމުން ސަލާމަތްކޮށްދެއްވުމުން އެދި، އެ ފިތުނައިން އަރައިގަންނާނެ މަގެއް މިންވަރު ކޮށްދެއްވުން އެދި ދުޢާ ކުރަމުން ނަމާދުކޮށް ނިންމާލުމަށްފަހު، ވިހޭތާ އެއްދުވަސް ވެފައިވާ އެ ކުއްޖާ ކައިރިއަށް އެދަނީ. ކޮންތަނެއްގަ ކާކުތޯ ވިހޭތާ އެއްދުވަސް ވެފައިވާ ކުއްޖެއް ކައިރީގަ ނުވަތަ ވިހާ ދުވަހު ނުވަތަ ފުރަތަމަ ދުވަހު އެ ކުއްޖާ ސުވާލެއް ކުރާނެ؟ އެ ކުއްޖާ ޖަވާބު ދޭނެ ކަމަށް ބަޔަކު އެންމެންގެ ކުރިމަތީގަ. ބައެއް ރިވާޔަތްތަކުގަ އަންނަ ގޮތުން މި ރަސްގެފާނުގެ އަރިހަށް ގެންދެވިފަ މިކަން މިގޮތަށް ހިނގަން ދިމާވި. އެ ގެންދެވުނު މަގުމަތީގަ އެ ރަށުގަ ޒިނޭކޮށް އުޅޭ ކަސްބީ އަންހެނުންތައް ނިކުމެ މަގުމަތީގަ ބަރިބަރިއަށް ސަފްސަފަށް އެތުރި ތިބި ކަމަށްވޭ. ޖުރޭޖު އެ އަޅުވެރި ޒާހިދު މީހާގެ ފަޟީޙަތް އެންމެންގެ ކުރިމަތީގަ ވެގެން ދާތަން ދުށުމަށްޓަކާ އެ މަންޒަރުގަ މަލާމާތްކޮށް ފުރައްސާރަ ކުރުމަށް. އެހިނދު އެމީހުންގެ މޫނުތައް ފެނި ޖުރޭޖު ހިނިތުންވެލިކަމަށް އާދެ، މައިމީހާގެ ދުޢާ އިޖާބަ ކުރެއްވިކަން އިޙްސާސް ކުރެއްވިގެން. ޖުރޭޖުގެ މައިމީހާ ކުރި ހަމައެކަނި ދުޢާއަކީ ޒިނޭ ކުރާ އަންހެނުންގެ މޫނު ދައްކަވާފަ ނޫނިއްޔާ މަރުނުގަންނަވާނދޭ. އެކަން ހިނގި ވަގުތު ކަމަށްވާތީ މައިމީހާގެ ދުޢާ އިޖާބަ ކުރެއްވިކަން އިޙްސާސް ކުރެވިގެން. ކޮންމެއަކަސް އެ ކުއްޖާގެ ބަނޑުގަ ނުވަތަ އަރިކަށީގަ ޖަހާލުމަށްފަހުގަ ޖުރޭޖު މި ވިދާޅުވަނީ، ކޮއެފުޅާއޭ، އޭ ކުއްޖާއޭ، ތިބާގެ ބައްޕައަކީ ކޮބާހޭ؟ ގައިމު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަޟްރަތުން އޮތް ޔަޤީންކަމެއްގެ ބޮޑުކަމުންތާ ވަޙީ ބާވާލެއްވޭ ރަސޫލު ބޭކަލެއް ނަބީ ބޭކަލެއް ނޫން، އަޅުވެރި ޒާހިދު ބޭކަލެއް ހަމައެކަނި. އެކަމަކު ﷲ އަށް ދުޢާ ދަންނަވާ އެ ދުޢާ އިޖާބަ ކުރައްވާނެ ކަމުގެ ކިހާ ބޮޑު ޔަޤީންކަމެއް އޮތީމަތޯ އެންމެންގެ ކުރިމަތީގަ އެހެން ޖުރޭޖު ކަންތައް ކުރާނީ. ކޮންމެއަކަސް އެ ކުއްޖާ ވަގުތުން ޖަވާބު ދެނީ. ވިހޭތާ ފުރަތަމަ ދުވަހުގެ ކުއްޖާ. އެއީ މިވެނި ގެރި ބަކަރި ބަލަހައްޓާ މިވެނި މީހާގެ ކުއްޖެކޭ ތިމަންނައަކީ. ދެން މީސްތަކުންގެ ހައްޓަކު ހެޔެއްނެތް. ޖުރޭޖުގެ މާތްކަން އިތުރުވެގެން ދިޔައީ، އޭނަގެ ތެދުވެރިކަން އިތުރަށް ހާމަވެގެން ދިޔައީ. ކާކުތޯ ޤަބޫލުކުރާނީ ދެންމެ ވިހޭ ކުއްޖަކު ވާހަކަ ދައްކަފާނެ ކަމަށް؟ ހަގީގަތާ ޚިލާފް ވާހަކަ ދެއްކުން އެއީ އެކަށީގެންވާ ކަމެއް ކަމުގަ ނުވިއިރު، ވާހަކަ ދެއްކުން އެއީ ކޮންމެ ގޮތެއްގަވެސް ކަރާމާތަކަށް ޢަޖާއިބަކަށް ވެގެންދާނެ. ކޮންމެއަކަސް އެންމެ ފަހުން ރަސްގެފާނު ކަމަށް ބައެއް ރިވާޔަތްތައް، ކޮންމެއަކަސް ރައްޔިތުން އޭނާ ގައިގަ ބޮސްދީ، ޖުރޭޖު ގައިގަ ބޮސްދީ ފިރުމާ، އެންމެ ފަހުން ޖުރޭޖުގެ އަޅުކަން ކުރާ ޞައުމާ ރަނުން ހަދާދިނުމަށް ހުށައެޅި. އެހެންނަމަވެސް، ޒާހިދު އަޅުވެރިޔާ އެދުނީ އިހު ހުރި ގޮތަށް އެތަން ހަދާދިނުމަށް. އެއްވެސް ހާލެއްގަ އިތުރަށް އެތަން ޒީނަތްތެރިކޮށް އެއީ މާ މަތިވެރި ތަނެއް ކަމުގަ ނުހެދުމަށް. އެހެން މި ހާދިސާއިން އަޅުގަނޑުމެންނަށް އެނގިގެން މިދަނީ މައެއްގެ ދުޢާ، ބައްޕައެއްގެ ދުޢާ ދަރިއެއްގެ މައްޗަށް އިޖާބަވުމަކީ އެއީ އެންމެ އެކަށީގެންވާ ގޮތްކަން، އަދި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ބަޔާން ކުރައްވާފަވާކަން، ތިން ފަރާތެއްގެ ދުޢާ ﷲ އިޖާބަ ކުރައްވާނެ ކަމަށް، އޭގެ ތެރެއިން އެއްފަރާތެއް އެއީ ބައްޕަ ނުވަތަ މަންމަ އެމީހުންގެ ދަރިފުޅުގެ މައްޗަށް ކުރާ ދުޢާ ނުވަތަ އެމީހުންގެ ދަރިފުޅަށް ކުރާ ދުޢާ. ހަމަ އެހެންމެ އަޅުގަނޑުމެންނަށް އެނގިގެން މިދިޔައީ ހަގީގަތުގަ ދީނީ ގޮތުން ބަލާއިރު، ސުންނަތް ނަމާދުގެ މަތީގަ ދެމިހުރުމަށްވުރެ، ސުންނަތް ކަމެއް ކުރުމަށްވުރެ، މައިމީހާގެ ނުވަތަ ބައްޕަގެ ބަހަށް ނުވަތަ ގޮވާލުމަށް އިޖާބަ ދިނުން އެއީ ދީނީ ގޮތުން މަޖުބޫރުވެގެން ވާނެ ކަމެއްކަން. އަދި ހަމައެހެންމެ އަބަދުވެސް ތެދުވެރި އަޅުވެރި ޒާހިދު މީހާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނާޔަށް ނަޞްރު ދެއްވަވާ، އޭނާގެ ހަގީގަތް މީސްތަކުންނަށް ހާމަކޮށްދެއްވާނެކަން، އިޚްލާޞްތެރި ތެދުވެރިންނަކީ އެފަދަ ބައެއްކަން. މި ހާދިސާގަ ނުވަތަ މި ވާހަކާގެ ދެވަނަ ބައެއް ގޮތުން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ބަޔާން ކުރައްވާފަވަނީ، ކުރިން ދެންނެވިން ވާހަކަ ފެށުނު އިރުގަ ރަސޫލު ޞައްލަﷲު ޢަލައިހި ވަސައްލަމަ ބަޔާން ކުރައްވަނީ އިރުގަ ޅަފަތުގަ ވާހަކަ ދެއްކެވި ތިން ފަރާތެއް ވާކަމަށް. އޭގެ ތެރެއިން އެއްބޭކަލަކީ ޢީސާ ޢަލައިހިއްސަލާމް، އެކަލޭގެފާނުގެ މާތްކަމަނާ ބަރީއަވެގެން ވާކަމަށް، އެކަލޭގެފާނަކީ ﷲ ތަޢާލާގެ ދަރިކަލެއް ނޫންކަމަށް، އަޅެއްކަން، ނަބީކަމާގެން ފޮނުއްވޭނެ ބޭކަލެއްކަން ހާމަކުރެއްވުމުގެ ޙާދިސާ. އެއީ ހަމަ އެ ދުވަހު އުފަންވެވަޑައިގެންނެވި ދުވަހު. ދެވަނަޔަށް ޖުރޭޖުގެ މި ޣުލާމް ނުވަތަ މި ޞަބި، މި ކުޑަކުއްޖާ. ތިންވަނަ ރަސޫލުﷲ ޞައްލަﷲު ޢަލައިހި ވަސައްލަމަ މި ޙަދީޘްގަ ބަޔާން ކުރައްވާފަވަނީ، މާމީހަކު އުރާގެން ހުރި އޭނަގެ ގާތުން ބުއްދެމުން ދިޔަ ކުޑަ ދަރިފުޅުގެ ވާހަކަ. އެ މާމީހާޔަށް މި ފެންނަނީ ސަވާރީއެއްގެ މަތީގަ ސަވާރުވެގެންދާ ހައިބަ ހުރި، ރޫފަ ހުރި، ރީތި، ޝާއްބަކަން ހުރި ވަރުގަދަ މީހަކު ދަތުރުކޮށްފާ ދާތަން. އެހިނދުގަ މާމީހާ ދުޢާ ކުރަނީ، ތިމަންނަގެ މި ދަރިފުޅަކީ އެހެރަދާ މީހާ ފަދަ މީހެއްކަމުގަ ލައްވަވާނދޭ. އެހިނދުގަ އެ މާމީހާ ގާތުން ބުއްބޮމުން ދިޔަ ދަރިފުޅު އެނބުރިލުމަށްފަހުގަ އެ ކުއްޖާގެ ދުލުން މި ދުޢާ ކުރަނީ، ތިމަން މީ އެފަދަ މީހެއްކަމުގަ ނުލައްވަވާނދޭ. އަނެއްކާ މި ފެންނަނީ މީސްތަކުން ޖާރިޔާއެއް ނުވަތަ އަންހެން ކުއްޖަކު ގެންނަތަން، އެ ކުއްޖާ ގައިގަ ތަޅަމުންދޭ، އެ ކުއްޖާ ދިމާއަށް ގޮވަމުންދޭ، ތީ ޒިނޭ ކުރާ އަންހެނެކޭ، ތީ ވައްކަން ކޮށްފަވާ އަންހެނެކޭ. އެ ކުއްޖާ ބުނަމުންދޭ، ޙަސްބިޔަ ﷲ، ﷲ ތިމަންނެ ފުދޭ. މާމީހާ ދުޢާ ކުރަނީ އެފަދަ މީހެއްކަމުގަ، އެ އަންހެން ކުއްޖާ ފަދަ މީހެއްކަމުގަ ތިމަންނަގެ ދަރިފުޅު ނުލައްވަވާނދޭ. އެހިނދުގަ އެއްކަލަ ކުއްޖާ އަނެއްކާވެސް އެނބުރިލުމަށްފަހުގަ އެ ދުޢާ ކުރަނީ އެފަދަ މީހެއްކަމުގަ، މާނައަކީ އެ އަންހެން ކުއްޖާ ފަދަ މީހެއްކަމުގަ ތިމަން ލައްވަވާނދޭ. އެއަށްފަހު މަންމަޔާ ދަރިފުޅާ ދެމެދުގަ ވާހަކަ ދެކެވުނު ކަމަށް މި ޙަދީޘްގަ ރަސޫލު ޞައްލަﷲު ޢަލައިހި ވަސައްލަމަ ބަޔާން ކުރައްވަނީ، މަންމަ މި ސުވާލު ކުރަނީ، ދަރިފުޅާ ކީއްވެގެން ހެއްޔޭ ރީތިކަމާ، ޝާއްބަކަމާ، ފުރިހަމަކަން ހުރި ފިރިހެނަކު ފެނިގެން ތިމަން މަންމަ ދުޢާ ކުރީމާ އެފަދަ ކުއްޖެއް ކަމުގަ ދަރިފުޅު ވޭތޯ؟ ކީއްވެގެން ހޭ ދަރިފުޅު އެކަމަށް އިންކާރު ކުރީ؟ އަދި ޒިނޭކޮށްގެން، ޒިނޭގެ ތުހުމަތުގަ ނުވަތަ ވައްކަން ކޮށްގެން، ވައްކަމުގެ ތުހުމަތުގަ މީސްތަކުން ތަޅަމުން ދިޔަ އަންހެން ކުއްޖާޔާ އެފަދަ ކުއްޖެއް ކަމުގަ ނުވުމަށް ދުޢާ ކުރުމުން ދަރިފުޅު އެފަދަ ކުއްޖެއް ކަމުގަ ވުމަށް ދުޢާ ކުރީ. ދަރިފުޅު ޖަވާބު ދެނީ، ފުރަތަމަ އެ ރީތި ސޫރާގަ ހައިބަ ހުރި މީހެއްގެ ގޮތުގަ ފެންނަމުން އެދިޔައީ ޖައްބާރު، ނުބައި، ނުލަފާ، ކުފުރުގެ އަހުލުވެރިއެކޭ ނުވަތަ އުރެދުންތެރިކަން ބޮޑު މީހެކޭ. އެހެންވީމާ އެފަދަ މީހެއް ކަމުގަ ނުލެއްވުމަށް. މާނައަކީ ބޭރުފުށުން ކޮންމެ ގޮތަކަށް ވެސް ފެނިދާނެ. އެހެންނަމަވެސް އެތެރެ ފުށޭ މީގަ މުހިއްމު ކަމަކީ. ދެން މީސްތަކުން އަނިޔާ ކުރަމުން އަދަބު ދެމުން އެދިޔަ އަންހެން ކުއްޖާއަކީ ހަގީގަތުގަ ކުށެއް ނެތް ކުއްޖެކޭ. މި ކަމުގަ އެ ކުއްޖާގެ މައްޗަށް މީސްތަކުން ދޮގު ބުހުތާނު ހަދާގެން ޒިނޭގެ ތުހުމަތާ އަދި ވައްކަމުގެ ތުހުމަތު އަޅުވާގެން، އެކަމުގެ ތުހުމަތުގަ އެ ކުއްޖާޔަށް އަދަބު ދެމުން ދިޔައީ. އެހިނދުގަ މަންމަ ދުޢާ ކުރީ އެފަދަ ކުއްޖެއް ކަމުގަ ނުވުމަށޭ. އެކަމަކު ތިމަން ބޭނުންވަނީ ކެތްތެރިވާ އަދި މީސްތަކުން ކޮންމެ ގޮތަކަށް ދުއްކަމުގަވިޔަސް ކަންކަމުން، އެފަދަ ކަންކަމުން ބަރީއަވެގެންވާ ކުއްޖެއް ކަމުގަ ވާށޭ. ކޮންމެއަކަސް މި ޙާދިސާތަކުން އަޅުގަނޑުމެންނަށް އެނގެން މިދަނީ، ބޭރުފުށުން ފެންނަ ކޮންމެ ކުލައަކީ، ކޮންމެ ކަމަކީ، ބޭރުފުށުން މީހުންނަށް ދެއްކޭ ދެއްކުމަކީ އެއީ ނޫންކަން ހަގީގަތަކީ، ހަގީގަތަކީ ކަމުގެ އަސްލުކަން. އެހެންވީމަ، އެފަދަ މީހެއް ގޮތުގަ ވުމަށް އަބަދުވެސް އަޅުގަނޑުމެން މަސައްކަތް ކުރަން ޖެހޭނެކަން. ކޮންމެއަކަސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކުޅަދުންވަންތަ، އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އިރާދަ ކުރައްވައިފިނަމަ، ހަމަ ތުއްތު އިރުގަ ކުއްޖަކު ވާހަކަ ދައްކަވާނެ ގޮތް މެދުވެރި ކުރުމަކީ، އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ލިބިވޮޑިގެންވާ ޙައްޤެއް. އެ އިލާހު އިރާދަ ކުރައްވައިފިން ކުރައްވާނެ. ކޮންމެއަކަސް ވަރަށް ޢިބްރަތްތެރި، ވަރަށް ފިލާވަޅުތައް ހުރި ދަރުސްތަކެއް މީ. އަޅުގަނޑުމެން މި މައުޟޫގަ ނުވަތަ މި ޙަދީޘަކާ ބެހޭގޮތުން އަޅުގަނޑުމެން ވާހަކަ ދައްކަން ފަށާފިއްޔާ، އަސްލުގަ އެތައް އިރެއްގަ އެތައް ވާހަކައެއް އަޅުގަނޑުމެން ދައްކަން ލިބޭނެ. ކޮންމެއަކަސް މުހިއްމު ކަމަކީ، މިފަދަ ވާހަކަތަކުން އަޅުގަނޑުމެން ޢިބްރަތް ލިބިގަނެ، އަޅުގަނޑުމެން ކޮންމެ މީހަކަށްވެސް ކަމުގެ ހަގީގަތް އެނގިތިބެމެ ގޯހުގެ ތެރެއަށް ދިއުމުގެ ބަދަލުގަ މި ފިލާވަޅުތަކުން ޚާއްޞަކޮށް ޖުރޭޖު ރަޙިމަހުﷲގެ ޙާދިސާއިން އަޅުގަނޑުމެންނަށް ލިބޭ ފުން ޢިބްރަތްތަކުން އަޅުގަނޑުމެން ޢިއްފަތްތެރިކަން އިޚްތިޔާރުކޮށް، މައިންބަފައިންނަށް ކިޔަމަންތެރިވުމާ، އަޅުވެރިކަމާ، ޒާހިދުކަން އެއްކޮށްގެން އަޅުގަނޑުމެން ދިރިއުޅުން ފުރިހަމަ ކުރުމަށް މަސައްކަތް ކުރުން އަބަދުވެސް ހަނދާން ބަހައްޓަން ޖެހޭ. ފާޙިޝް ޢަމަލުތަކާ ކުށްފާފަތަކަށް އަރައިގަތުމަށް މީސްތަކުންނަށް ދަޢުވަތު ދިނުމުގަ އެބައިމީހުންގެ މޫނުތަކާ އެބައިމީހުންގެ ހަށިތައް ޒީނަތްތެރިކޮށްގެން ދައްކަމުން ނިކުންނަ ކަސްބީ ޒިނޭއަށް ދަޢުވަތު ދެމުންދާ އަންހެނުންގެ މޫނުތަކާ އެބައިމީހުންގެ ޙަރަކާތްތަކަށް އަޅުގަނޑުމެންގެ ނަޒަރުތައް އެއްކިބާ ކުރުމަކީ އެއީ އަބަދުވެސް އަޅުގަނޑުމެންނަށް ރައްކާތެރިކަމާ ސަލާމަތްކަން ލިބިގެންދާނެ ކަމެއްކަން. وآخر دعوانا أن الحمد لله رب العالمين، وصل اللهم وسلم وبارك على محمد وعلى آله وصحبه أجمعين. والسلام عليكم ورحمة الله وبركاته.